দূর বেটা, তুই তো আমারে ডর দেখাইলিছলে। স্যার, আমার অভিনয় কিলা অইছে, স্যার? বারিন্দার লাইট ওটা দেখলাম 3 দিন থাকি নষ্ট, ইটাও ঠিক করস না। হুন, তোরে আসলে চিন্তা করিয়া দেখছি, বেতন দেওয়াটাও আমার ভুল। স্যার, আপনার পরে তো আমি গোয়েন্দা। তার লাগি একটু রিহার্সেল করি আর কি। আর ইতা টুকটাক কাম আমারে দিয়া অইতো না, আপনে এখন মানুষ রাখউক্কা। হুন, যেলা কইরে মনো করিস ইলা নায়। আইজকাল ঘরে ঘরে সকলর গোয়েন্দা, আইজকালকু গোয়েন্দা অকলতর কুনু বাদ নাই, বুঝছস নি? আচ্ছা স্যার, এখান কথা কইতাম। কও। আপনে গাজী নূর নামে কেউরে চিনইন নি স্যার? হুন। জি স্যার। ই নামে যুদি কেউ কল দেয়, জি। তুই ধরিস না। তুই কইবে, আমি দেশর বাইরে। আপনে তো স্যার দেরি করি দিছইন স্যার। আমি তো 2 ঘন্টা আগে বেচারা আমারে ফোন দিছইন, আমি কইছি আওয়ার লাগিয়া, আপনে অফিসো আছইন। ও কিতা কস? হুন। জি স্যার। কাইল থাকি আমি আর অফিসো আইতাম নায়। তুই তো বেড়া লাগাই দিছস। আইজ থাকি ই অফিসর সব দায় দায়িত্ব তোরে দিয়া গেলাম। তুই সবটা ঠিকঠাক মতো করি দেখিয়া রাখবে। জি, আচ্ছা। আর যুদি কেউ আমারে তুকাইয়া আয়, তুই কইবে আমি সিঙ্গাপুর গেছি গি। জি, আচ্ছা। মনে থাকে যেন। জি, আচ্ছা। স্যার, আপনে কিন্তু আজকে বললা অই গেলা আমার কান্দাত। সমস্যা নাই, আজকে থাকি আমি মেইন গোয়েন্দা। নি, নি, নি।